후에 또한 이와 같이 잔을 가지시고 가라사대 이 잔은 내 피로 세운 새 언약이니 이것을 행하여 마실 때마다 나를 기념하라 하셨으니 너희가 이 떡을 먹으며 이 잔을 마실 때마다 주의 죽으심을 오실 때까지 전하는 것이니라. 그가 찔림은 우리의 허물을 인하며 그가 상함은 우리의 죄악을 인함이라. 그가 징계를 받음으로 우리가 평안을 누리고 그가 책찍에 맞음으로 우리가 나음을 입었도다. 잔을 드시면서 또 성찬을 마친 분 계속 주님을 묵상하며 주님의 피가, 주님의 살이 나를 구원하셨고 내 안에 성령으로 주님이 들어오셨음을 확신하도록 치유 역사가 일어나도록 성령 충만이 되도록 기도하시기 바랍니다. 杯を取りながら、またすでに終えた方も、主がキリストが流した血潮によって私は救われ、そしてそのキリストは今も聖霊として私と共におられることに感謝しながら祈りたいと思います。진실로 진실로 너에게 이르노니 믿는 자는 영생을 가졌나니 내가 곧 생명의 떡이로다. 너희 조상들은 광야에서 만나를 먹었어도 죽었거니와 이는 하늘로서 내려온 떡이니 사람으로 하여금 먹고 죽지 아니하게 하는 것이니라. 나는 하늘로서 내려온 산떡이니 사람이 이 떡을 먹으면 영생하리라. 나의 줄 떡은 곧 세상의 생명을 위한 내 살이로다 하시니라. 내 살을 먹고 내 피를 마시는 자는 영생을 가졌고 마지막 날에 내가 그를 다시 살리리니 내 살은 참된 양식이요 내 피는 참된 음료로다. 내 살을 먹고 내 피를 마시는 자는 내 안에 거하고 나도 그 안에 거하나니 살아계신 아버지께서 나를 보내심에 내가 아버지로 인하여 사는 것 같이 나를 먹는 그 사람도 나로 인하여 살리라. 이것은 하늘로서 내려온 떡이니 조상들이 먹고도 죽은 그것과 같지 아니하여 이 떡을 먹는 자는 영원히 살리라. 아멘. 근데 손만 많이 기대고 잤어요. 주님 감사합니다. 이렇게 은혜 가운데 성찬식을 마쳤습니다. 主を感謝します。このように恵みの中で聖餐式を終えました。 당신의 살과 피가 우리의 생명이 되고
あなたのその血と肉が私たちの命になり 능력이 되게 없어서 力となりますように 성령 충만이 되게 없어서 聖霊充満となりますように 구원의 확신, 치유의 확신이 되게 없어서 救いの確信また癒しの確信となりますように 승리의 확신 되게 없어서 勝利の確信になりますように 예수 그리스도의 이름으로 イエス様 기도드렸습니다. のお名前でお祈りします。 아멘. 하나님의 말씀은 사도행전 11장 19절에서 26절까지 말씀입니다. 神様の御言葉は使徒の働き11章19節から26節です。 저와 여러분을 이 한 절씩을 교독하겠습니다. 私と皆さんとで一節ずつ交互に読んでいきましょ 그때 스데반의 일로 인하여 환난으로 말미암아 흩어진 자들이 베니게와 구브로와 안디옥까지 이르러 유대인에게만 말씀을 전하는데 う。ところがその中にキプロス人とクレネ人が幾人かいて、アンティオキに来てからはギリシア人にも語りかけ、主イエスのことを述べ伝えた。 주의 손이 그들과 함께 하심에 수많은 사람들이 믿고 주께 돌아오더라. この知らせがエルサレムにある教会に聞こえたので、彼らはバルバナをアンティオキに派遣した。 그가 이르러 하나님의 은혜를 보고 기뻐하여 모든 사람에게 굳건한 마음으로 주와 함께 머물러 있으라 권하니 彼は立派な人物で、聖霊と信仰に満ちている人であった。こうして大勢の人が主に導かれた。 바나바가 사울을 찾으러 다수에 가서 彼に会ってアントヨキに連れてきた。そして丸1年の間、彼らは教会に集まり、大勢の人たちを教えた。弟子たちはアントヨキで初めてキリスト者と呼ばれるようになった。 아멘. 우리 옆에 분에게 인사하겠습니다. 예수는 그리스도십니다. 隣の方と挨拶しましょう。イエスはキリストです。 그리스도는 살아계십니다. キリストは生きておられます。 오늘도 큰 은혜 받으십시다. 今日もたくさんの大きな恵みを受けましょ 7월 달은 교회라는 주제로 우리가 말씀을 나누고 있습니다. う。7月は教会をテーマにしてメッセージしています。 교회는 다른 게 아니고 우리 자신들이고 そして教会は他のものではなく、私たち自身のことであり、 우리 모임을 이 조직을 말하는 것입니다. また私たちの集いを、そして組織のことを教会だと言います。 교회의 머리는 그리스도십니다. 教会の頭はキリストです。 우리는 다 부분 지체입니다. 私たちはその体の一部です。 우리가 영안이 열리면은 복을 받고 축복을 받습니다. それを見る霊的な目が開かれれば答えられて祝福されます。 하나님의 자녀라면은 교회가 얼마만큼 중요하다는 것을 깨달아야 합니다. 神様の子供であるならば、教会がどんなに重要なものなのかわからないといけません。 하나님은 교회를 통해서 축복 주시고 응답을 주십니다. 神様は教会を通して祝福し答えをくださるからで 그래서 す。 교회가 중요하다는 것을 알면은 축복을 받는 거죠. ですから教会が重要だと分かれば祝福されるでしょう。 교회는 복음이 있는 곳입니다. 教会は福音のある場所です。 세상을 살릴 수 있는 복음은 교회만 있어요. この世を生かすことができる福音は教会にしかありま 그래서 せん。 교회는 중요한 だ 것입니다. から教会は重要であるわけです。 교회만 성령이 있습니다. 教会だけに聖霊様がいます。 다른 곳에는 악령이 있어요. 他のところには悪霊がいます。 성령이 있는 곳이기 때문에 교회가 중요한 곳이에요. 聖霊様がいるのは教会だけですので、教会は重要です。 예, 교회는 바로 복음을 전하고 전도하는 유일한 곳입니다. そして教会は福音を述べ伝える伝道をする唯一の場所です。 그래서 어떤 조직보다도 어떤 단체보다도 교회보다 중요한 것이 없습니다. ですから、たとえどんな場所であったとしても、どんなところだったとしても、教会以上に大事なところはありません。 교회가 잘 되는 나라는 그 나라 국가 역사에 축복이 임했습니다. 教会が強い国は、その国と時代が祝福されました。 교회가 쇠퇴되는 나라는 그 나라의 멸망이 왔습니다. けれども、教会が衰退すると、その国も衰退して滅びました。 그만큼 교회가 중요해요. それくらいに教会は重要なところです。 우리가 교회 중요성을 정말 7월 달에 잘 알기를 바랍니다. ですからこの7月で皆さんが教会の重要性を本当に深く知ることを願います。 교회는 우리 성도 한 사람 한 사람을 교회라고 하는데 まず教会は生徒皆さん一人一人のことなのですが、 우리 자신이 이 복음으로 각인이 되기를 하나님은 원하십니다. その私たち一人一人が福音で刻印されることを神様は願っています。 전도를 하려면은 먼저 내 자신이 복음으로 각인이 되면은 전도의 그 응답을 받게 됩니다. 伝道をするためにはまず自分が刻印されることです。福音ですると伝道の答えを受けます。
복음으로 각인이 되면 내가 변화되고 치유가 됩니다. 自分に福音が刻印されると、まず自分が変わって癒されます。 응답이 옵니다. 答えられます。 그래서 어떻게 하면 복음으로 각인이 될 것인가? ですからどうすれば福音で刻印することができるのか。 그리스도를 누리면 복음이 각인이 됩니다. その方法はキリストを味わうことです。 그리스도는 우리를 구원하신 참 제사장이시오, 참 선지자요, 참 왕이십니다. キリストは私たちを救ってくださった誠の祭司であり、王であり、預言者です。 그것을 누리는 것입니다. このことを味わうことです。 저는 목사가 됐지만 그리스도를 누리는 기도를 못했어요. 私は牧師になってからもこのキリストを味わう祈りができませんで 그래서 した。 응답이 별로 안 왔어요. だからあまり答えもありませんで 예, した。 그리고 전도들 잘 못했어요. 伝道もあまりできませんでし 전도를 하고 た。 싶은데 전도가 잘 안 됐어요. 伝道はしたいんですができません。 그런데 한 30년, 25년 전부터 그리스도를 누리는 기도를 하기 です 시작했어요. が25年前から私はキリストを味わう祈りを始めました。 한 20년 전부터 이렇게 본격적으로 했습니다. そして20年前からはそれを本格的に始めました。 그리스도를 누리는 기도를 하니까 내가 바뀌어져요. キリストを味わう祈りをすると自分が変わります。 전에는요, 막 방언하고 막 이런 것을 좋아했어요. 前は威厳を語ったり何か体験したりこういうことが好きでした。 그런데 방언도 하도 별 내가 바뀌지 않아요. でもいくら威厳を語っても自分があまり変わりません。 전도가 안 돼요. 伝道もできませ 그런데 ん。 그리스도를 누리는 기도를 하니까 전도가 되어져요. けれどもキリストを味わう祈りをした瞬間伝道ができました。 그리스도를 누리는 기도를 하니까 내가 바뀌어지기 시작했어요. キリストを味わう祈りをすると自分が変化しました。 응답이 시작했어요. 答えが始まりまし 저는 た。 우리 사랑하는 성도들에게 무엇보다도 그리스도를 누리는 기도를 하십시오라고 권하고 싶어요. ですから私は愛する生徒の皆さんに何よりもキリストを味わう祈りをしてくださいと言いたいです。 정말 사랑하는 사람들이라면 내가 꼭 이 말 전해주고 싶어요. 本当に愛する人だからこそこのことが伝えたいです。 그리스도는 제사장입니다. キリストは祭司です。 왜 참 제사장일까요? どうして誠の大祭司なんでしょうか。 우리가 죄 용산 받아야 해요. 私たちは罪を許されないといけないからです。 죄 용산 받으면 축복받습니다. 罪が許されると祝福されます。 그래서 예수님께서 십자가에 죽으셨어요. そのためにイエス様は十字架で死にました。 오늘 성찬식도 예수님께서 십자가에 죽으셔서 今日の生産式の内容もイエス様が十字架で死なれて 살과 피를 우리를 주셨습니다. その血と肉を私たちにくださいました。 그것을 우리가 받았습니다. これをいただきました。 그래서 우리가 죄를 용서받은 것입니다. それで私たちは罪が許されたのです。 우리를 살리기 위해서 죄를 용서하기 위해서 자기 자신을 몸을 버린 것이죠. 私たちを救うために私たちの罪を許すためにイエス様はご自身の体を捨てたわけです。 로마서 5장 8절에 우리가 아직 죄인 됐을 때 그리스도께서 우리를 위해서 죽으심으로 하나님께서 우리에 대한 자기 사랑을 확증하셨다고 했습니다. ローマ5章8節しかし私たちがまだ罪人であった時にキリストが私たちのために死んでくださることによって神は私たちに対するご自身の愛を明らかにしておられます。 저는 기도할 때마다 주님 나의 죄를 용서해 주심을 감사합니다. ですから祈るたびにイエス様私の罪を許してくださり感謝します。 원죄와 자범죄와 내가 지은 모든 죄뿐 아니라 조상들로 인해서 내가 받아야 할 저주까지도 다 용서해 준 걸 감사합니다. 現在も先祖の罪も私がこれまで犯してきたすべての罪も許してくださったことを感謝します。 근데 우리가 양심이 있기 때문에 정말 내가 정말 다 죄가 용서받았을까? けれども私たちには良心がありますから本当に自分の罪が全部なくなったんだろうか。 또 우리가 살다가 보면은 실수도 하고 잘못도 하기 때문에 죄책감이 밀려올 때가 あ 있습니다. と実際のところ私たちは生活をしながらどうしても罪を犯しますのでその罪悪感を感じることがあると思います。 그건 나쁜 건 아닌데 결국은 하나님이 원하지 않고 마귀가 원하는 것입니다. それは悪いことではないんですがその感情があまりにもたまると神様よりは悪魔の方が喜びます。 많은 기독교인들이 죄책감이라는 걸 가지고 있어요. 多くのクリスチャンが罪悪感を持っています。 그 양심이 있기 때문에 그러겠죠. 良心があるから当然そう思うでしょ 그걸 사단이 이용합니다. う。けれどもそれを悪魔は利用します。 내가 죄를 지었는데 어떻게 복을 받겠느냐? お前はこういう罪を犯したじゃないか。そんなんでどうして救われどうして祝福されると言うんだ。 정말 천국 갈 수 있을까? そんなんで本当に天国に行けると思うのか。 자꾸 이 정죄를 합니다. このように私たちを罪に定めようとします。 그래서 예수님께서는 십자가에 죽으시로 끝난 것이 아니라 지금도 살아계셔서 우리를 위해서 자꾸 그 죄 문제를 해결했다고 우리에게 알게 하도록 하고 하나님께 간구하시는 で 것입니다. すからイエス様は十字架で全ての罪を完了しただけではなく今も私たちに働いて全ての罪が許されたことを教えまた神様にそれを願っています。 로마서 8장 34절에 ローマ書5章34節です。 누가 정죄하리요? 정죄하는 자가 있죠. 마귀죠. ローマ8章34節です。私たちを罪に定めようとするのは誰ですか。このような存在がいます。 또 悪 우리 魔で 양심이 す。 또 정죄를 합니다. あと自分の良心が自分を罪に定めます。 예.
우리가 예수님 앞에 예수님 나는 죄를 범했습니다. イエス様の前でこう言うでしょう。イエス様は私は罪を犯しました。 고백을 해야 합니다. これを告白しないといけませ 우리 ん。 고백을 하는데도 우리가 마음에 크게 믿어지질 않아요. でも告白した後もなかなかこれが信じられない。 그래서 예수님께서는 죽으실 뿐 아니라 다시 살아나신 이는 그리스도 예수시니 그는 하나님 우편에 계신 자요 우리를 위하여 간구하시는 자신이라. ですからイエス様は続きを見ると死んでくださった方、いや蘇られた方であるキリストイエスが神の右の座につき、私たちのために取りなしていてくださるのです。 똑같은 말이 히브리서 7장 25절에 나와 있어요. 同じ御言葉がヘブル書7章25節に書いてあります。 그러므로 자기를 힘입어 하나님께 나가는 자들을 온전히 구원하실 수 있으니 이는 그가 항상 살아계셔서 그들을 위하여 간구하심이라. したがってご自分によって神に近づく人々を完全に救うことがおできになります。キリストはいつも生きていて彼らのために取りなしをしておられるからです。 그래서 간구란 말을 엔텐카누라고 말로 계속 하나님께 요구하신다는 뜻이에요. 今取りなしをしているというのはイエス様が神様にずっと要求しているということです。 그것이 예수님은 나를 위해서 계속 간구하신다. イエス様は今も私たちのために取りなしを続けておられる。 그게 내 마음에 각인이 되도록. これが自分の心に刻印されるよう 그러면 に 죄의식에서 자유를 얻게 되는 する 것입니다. と罪の意識から自由になります。 주님은 쉬지 않고 나를 위해서 간구했어요. イエス様は今も休まず私のために取りなしています。 죄 없다고 간구합니다. あなたには罪がないと。 모든 죄가 용서받았다고 あなた 간구합니다. のすべての罪は許されました。 그래서 각인되도록. これが刻印されないといけません。 또 예수님은 지금도 왕의 일을 하십니다. またイエス様は今も王の働きをしてい 마귀의 ます。 머리를 깨뜨리시고 悪魔の頭を打ち砕き 우리를 구원해 주셨습니다. 私たちを救い出してくださいまし 그런데도 た。 우리는 자꾸 이렇게 두려움이 있고 자꾸 이 마귀의 이 속임수에 속는 것입니다. けれどもまだ私たちには不安があり、また悪魔に騙されています。 뭐가 잘못될 것 같고 말이죠. 何かうまくいかないんじゃないかと不安になる。 이 사단이 계속 책략을 씁니다. 悪魔がそういう策略で私たちを騙すわけです。 고린도후서 2장 11절에는 속이는 자라고 했어요. そのため第一コリントを見てみると悪魔は騙すものだと書いてありま 그래서 す。 속이는 자가 있기 때문에 속이지 못하도록 예수님께서는 부활하셔서 騙すものがいるので、私たちが騙されないようにイエス様は復活した後も 하늘 보좌에 계시어서 天の御座で 하나님 우편에 계셔서 神の右の座で 마귀의 머리를 밟고 계시는 것입니다. 悪魔の頭を足台としておられます。 고린도전서 15장 25절에 그가 모든 원수를 그 발 아래에 둘 때까지 반드시 왕노하시나니 第一コリント15章25節、キリストの支配はすべての敵をその足の下に置くまでと定められているからです。 마귀가 활동하지 않는다면 그렇게 할 필요가 없겠지만 마귀가 활동하기 때문에 우리에게 승리하도록 もし今悪魔が働いていなかったらわざわざこういうことをされる必要はないんですが、今も悪魔は働いています。ですから私たちが勝利するように 또 그리스도는 참 선자로 하나님 만난 길을 今 열어주셨습니다. も王として働いているわけです。そしてイエス様は今も誠の預言者として働いておられ 하나님이 ます。 우리와 함께 계시는 거예요. 神様が私と共におられま 근데 す。 자꾸 의심이 나게 해요. けれども疑ってしまう。 자꾸 의심이 안 나고 하나님 정말 나와 함께 계실까 이런 것이 불신앙하게 합니다. 本当に神様が自分と一緒にいるんだろうか、このように不信仰してしまいます。 그래서 예수님께서는 지금도 선지자로서 それでイエス様は今も預言者として 우리와 함께 계심을 확신 주시기 위해서 私たちとイマヌエルしておられることを確信させています。 말씀을 주셨습니다. 御言葉をくださっています。 볼지어다 세상 끝날까지 내가 너희와 항상 함께 있으리라. 見よ、世の終わりまで私はいつもあなた方と共にいます。 이게 말씀을 계속 주시는 거예요. この御言葉をずっと与えてくださ 그걸 ってい 계속 ます。 묵상하면 힘이 생깁니다. この御言葉を黙想するとき力が生まれます。 내가 잘못되지 않도록 나를 지켜주신단 말이에요. 自分が悪い道に行かないように守ってくださる。 성령이 너에게 임하시면 너희가 권능을 받고 しかし聖霊があなた方の上に望まれるときあなた方は力を受け 예루살렘과 ます。 유다와 사마리 땅까지 이르러서 내 증인이 되리라. そしてエルサレムとユダヤおよび地の果てにまで私の証人となります。 우리를 완벽하게 함께 하시는 것입니다. このように私たちと完璧に共にいてください 저는 ます。 이걸 예수님이 나의 참 재상, 참 왕, 선지자 이것을 자꾸 생각하면서 자꾸 묵상하면서 계속 정시 때마다 무시 때마다 20년부터 기도하기 시작했어요. 私はイエス様が誠の大祭司であり王であり預言者であるということを本当に深く黙想しながら25年間祈ってきました。 그러면 나가 점점 바뀌져요. その中でどんどん自分が変わっていきました。 내 연약한 내가 강한 사람 바뀌져요. 弱い自分が強く変わりました。 내 속에
이 각인이 점점 되어갑니다. 自分の中にどんどん刻印されていきました。 그리스도로 각인이 될수록 내가 변해지는 걸 キ 봤어요. リストで刻印されるほど自分が変わるのが分かりました。 그리스도로 뿌리가 내릴수록 내가 바뀌는 걸 봤어요. キリストで根を下ろすほど自分が変わるのが分かりました。 그러면서 어떤 말씀이 정말 믿어지기 시작했어요. そして本当に御言葉が信じられるようになりました。 말씀을 정말 굳게 붙잡을 수가 本 있어요. 当に御言葉を固く掴むことができました。 그러니까 그 말씀이 또 성취가 됩니다. そしてその御言葉が成し遂げられる。 그게 신앙생활이에요. これが信仰生活で 그게 す。 하나님 자녀들의 그 신앙생활 こ 방법입니다. れが神様の子供の信仰生活のやり方です。 다 끝냈는데 예수님은 다 끝냈는데 우리는 그걸 각인이 안 되니까 안 믿으니까 계속 염려하고 근심하고 사는 イエス 것이에요. 様は全部完了してくださったのに、私たちはそれを信じないで疑って不信仰しながら生きているので、生活の中でいろんな問題があるわけです。 지난주에 그 NH 텔레비에 이런 내용이 나왔습니다. 先週 NHK の番組でこういう内容をやっていま 우리 した。 교회는 의사님들도 계시고 뭐 간호사들도 있기 때문에 잘 알겠지만은 이 허리병이라는 것은 굉장히 아픈데 한 9개월 놔두 있으면은 거의 치유된답니다. 私たちの教会には医者の方も看護師の方もいらっしゃいますからよくご存知だと思いますけど、腰痛というのは9ヶ月ぐらいで全部治るんだそうです。 그런데 다 나섰는데도 계속 아프다고 하는 사람들이 많다는 거예요. で全部治ったはずなのにまだ痛い痛いと訴える方が多いと。 왜 그러냐면은 실제로 아픈 것처럼 느끼는 거죠. 実際に問題はないはずなのにその痛みを感じてしまうんだそう 그 です。 MR 검사해도 아무런 이상이 없다는 そ 거예요. れでもういくらレントゲンを取って検査をしても問題は見当たらない。 근데 최근에 호주에서 병원에서 뇌에서 문제가 있다는 것을 발견했다. そこで最近の研究、オーストラリアでの研究でそれは脳に理由があったんだということが分かったそうです。 GLPFC라는 그 전야라는 부분 뇌가 있는데 그 뇌는 아픈 것을 자꾸 이게 오사해로 아픈 것을 이제 진정시키는 그 역할을 하는 뇌인데 脳の中で前頭前野という部分があって、それはこう痛みを抑えたりする機能があるのだそうです。 그 기능이 완전히 기능을 하지 못하면은 이제 아프지 않는데 계속 뇌는 아프다고 생각하는 것이죠. でもその機能が働かなくなると実際痛くないはずなのに脳は痛みを感じてしまうようになるんだそうです。 진통이 계속 있는 것처럼 그렇게 아프다는 거예요. もうずっと本当に痛みがあるようにそう感じてしまう。 그래서 아무것도 못하고 아픔이라고 그렇게 한다. もう痛みのせいで何もできないくらいにそうなってしまうんだそうです。 뇌가 착각을 하고 있는 거죠. 脳の錯覚であるわけです。 이제 다 끝났는데도 그 진통을 억제하는 뇌가 기능을 못하니까 もう痛みの原因はなくなって痛くないはずなのにその痛みを感じなくする機能が働いていないのでずっと痛みを感じ続けていると。 우리도 신앙생활도 그런 것 같아요. 私たちの信仰生活もそうなんだと思いま 예수님이 す。 다 끝냈는데 イエス様が全部完了したんです 다 が 십자가에서 다 끝났는데 全部十字架で完了したんですが 아직도 문제가 있어요. いやまだ問題がある。 늘 죄책감에 사로잡혀 いつも罪悪感にと 늘, らわれて 늘 사단에게 시달리고 いつもサタンに騙されて 늘 하나님이 없는 사람처럼 늘 불신앙하고 늘 잘못된 길로 가고 いつも神様を信じない人のように不信仰して間違った道を進んで 그렇게 사는 생활을 하면 안 되죠. このような生活をしていたらいけないでしょ 어떻게 하면 바뀌겠어요? う。どうすれば変わるでしょうか。 그리스도를 내가 자꾸 각인되는 거예요. キリストを自分に刻印することです。 그 이유도 없이 요통 아픈 사람들에게 또 당신은 이제 요통이 없다. もう理由もなく痛みのある人にはもうあなたに痛みはありません。 그 걱정하지 마라. 心配しないでくださ 두려워하지 말라 い。恐れないでくださ 자꾸 い。 주입을 시키면서 ずっとこうやって教えて 운동 조금 시키면은 運動をさせると 거의 다 그 해방된답니다. だからほとんどその痛みから解放されるんだそうです。 속았다는 걸 아는 것이죠. 자기가 속았다는 걸 아는 そし 거죠. て自分の錯覚だったということが分かるようになると 그때 그 뇌가 다시 회복된다는 거예요. その時もう一度脳の機能が回復されるんだそうです。 우리는 모든 면에서 회복됐습니다. 同じように私たちは全ての面から解放されました。 회복됐다고 안 하니까 걱정하는 거예요. 解放されて回復されているんですが自分がまだそうじゃないと思っているので苦しむわけです。 그리스도로 각인이 되면은 けれどもキリストが刻印されると 우리가 치유가 됩니다. 私たちは癒されます。 뿌리를 내리면 그리스도로 뿌리를 내리면 변화가 됩니다. キリストで根を下ろすと変化が起きます。 그리스도의 체질이 되면은 キリストの体質になると 기적이 일어납니다. 奇跡が起きます。 할렐루야. 제가 그걸 늘 체험했어요. 私はいつもそれを体験 저는 してい 정말 ます。 무능한 사람이었어요. 私は本当に力のないものでした 세계 일본 보고 막 그걸 할 수 없었어요. もう日本福音化なんてとてもできません。 근데 나 같은 사람도 그리스도로 복음을 뿌리를 내리니까 되더라 け 말이죠. れども私のようなものでもキリストで根を下ろすとできました。 우리 성도들 다 되는 거예요. もちろん生徒の皆さんもできます。
그렇게 되니까 이게 예수 믿는 것이 최고의 복이구나. その時、だからイエス様を信じるというのが最高の祝福なのか、 하나님 자녀된 것처럼 저 복이 없구나. 神様の子供になること以上に祝福はないんだ。 우리 안에 성령이 계시기 때문에, 私たちの中に聖霊がいるので、 하나님의 영이 계시기 神 때문에 様の霊が共におられるので、 우리만큼 복 받은 사람이 어디 있습니까? 私たちほど幸せなものがどこにいるでしょうか。 고린도전서 3장 16절에 너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 계시는 것을 알지 못하느냐. ですから第一コリント3章16節、あなた方は神の神殿であり、神の霊があなた方のうちに宿っておられることを知らないのですか。 왜 모르고 왜 이렇게 어리석게 사느냐 이 どうし 말이죠. て知らないのですか。どうして分からず愚かな生活をしているんですかということです。 하나님이 영이 네 안에 계셔서 우리 안에 계셔서 우리를 책임져 주시고 인도해 주시고 도와주신다는 것이죠. 神の霊があなた方の中におられて、あなたの人生の責任を負い助けてくださるということです。 하나님의 영이 함께 계시는 사람에게는 권능을 주셔서 神の霊が宿っている者には力も与えられます。 귀신을 내쫓고 悪霊を追い出し、 하늘 군대가 천사들이 도와주고 天の軍隊が助け、 천국 배경을 주고 天国の背景を味わい、 그런 축복을 주신다는 こ 약속. のような祝福が約束されています。 아멘. 우리 저 요까지 히라메네 장로님이 얼마나 교통사고가 나가지고 차가 폐차돼 버렸어요. 四日市にいらっしゃる平峰長老が少し前に交通事故に遭われて、もう車を廃車するくらいの事故でした。 근데 그 히라메네 장로님하고 권사님 탔는데 두 분은 하나도 안 다쳤어요. それで長老と監視さんがお二人で乗っていたんですが、お二人には何の怪我もありま 한 せん。 20살 먹은 청년이 그냥 졸면서 반대차선 들어오는 거예요. 20代の青年が居眠り運転して反対車線から突っ込んできたわけです。 깜짝 놀래가지고 최대한 이렇게 도망 피했는데도 뭐 완전히 부딪혀 버렸어요. それでもう驚いて長老の方はできるだけ避けたんですが、それでも衝突してしまった。 그런데 우리 장모님 머리카락 하나 당하지 않았어요. けれども長老はもう少しも怪我がなく守られました。 하늘 군대가 동원된 거죠. 天の軍隊が使わされたわけ 보호해 で 주는 す。 것이죠. 守ってくださいました。 돈은 없더라도 하나님이 보호해 주시는 거예요. 神様が完全に守ってくださいました。 천국 배경이 있어요. 天国の背景があります。 뭐 죽으면 어떠냐? 죽어도 걱정 없어요. 천국이 또 있으니까. あと、たとえ死んでしまったとしても何も心配することはありません。天国が保証されてい 그러나 ます。 그냥 의미 없이 죽진 않아요. けれども意味なく死ぬようなことは神様はなさいませ 모든 ん。 족속으로 복음을 전해야 하기 때문에. 全世界に福音を述べ伝えなければならないからです。 너희는 가서 만민에게 복음을 전파하고 있어요. あなた方は行って全世界に福音を述べ伝えなさいと言われました。 마가복음 16장 15절의 축복이 뭐냐? 너희 이르시되 너희는 온 천에 다니며 만민에게 복음을 전파하라. マルコ16章15節で私たちにどんな祝福が与えられているんでしょうか。全世界に出て行き、すべての作られたものに福音を述べ伝えなさい。 그게 2000년 전에 하신 주님의 말씀이에요. これはイエス様が2000年前におっしゃった言葉です。 예수님이 그걸 모르고 말했겠어요? イエス様が私たちのことを知らないでこういうことを言ったんでしょうか。 2000년 전에는 비행기도 없고 자동차도 없고 기차도 없던 때예요. 2000年前は飛行機もないし船もないし車も電車もありません。 우리에게 지금 2000년이 됐는데 그거 못하겠습니까? でも2000年前こういう文明を持っている私たちがこの全世界に福音を伝えないということがあるでしょうか。 다 받았는데요. 이게 나는 옛날처럼 이 두려움과 또 이런 의심과 이런 게 가득 차가지고 나는 할 수 없다. 나는 못해. 내가 지금 살기도 힘든데 그렇게 생각하는 건 똑같은 거예요. もう全部条件が揃っているのに、いやまだ私は足りないから、私はまだできないから、また私はまだそういうことはとてもできないと、そういうふうに思い込んでいるのと同じです。 이 코끼리 서커스단 코끼리들이 도망가지 않습니다. サーカスにいる象というのは逃げません。 어렸을 때부터 이 체인에 딱 묶고 나요. なんでそうなるのかというと、まず子供の時に鎖で縛っておくんだそうで 그래서 す。 이 코끼리가 나는 도망갈 수 없다. 딱 완전히 의식이 돼 있어요. それでもう子供の時からずっと鎖で縛っておいて、もう自分は絶対ここから逃げられないんだというふうに思い込ませるわけです。 갈 수가 없는 거예요. それでいくら体が大きくなってもそこから逃げようと思いません。 코로나도 안 못 가요. もうどこも一歩外に出ることもできません。 우리가 이게 불신자처럼 불신자 때 생각으로 가득 잡혀가지고 이제 하나님 자녀가 됐는데 전 일본 사람, 전 세계 사람들이 복음을 기다리고 있는데 나는 못해. 나는 갈 수도 없어. 나 같은 사람이 어떻게 그런 생각 벗어나기를 주의는 축원합니다. 私たちはもう未信者の状態からは完全に解放されて、神様の子供としてのすべての祝福を受けているのに、いや自分なんてものがとても全世界に行くことはできない、自分はこんなに足りないものなのに、そのような考えからは完全に抜け出すことを願います。 불신자는요 다 있어도 뭐 하나만 없냐 이 생명 하나 없습니다. 未信者は全部持っていても命だけがありません。 허물과 죄로 죽었어요. 罪と罪悪の中で死んでいます。 살았지만 산 송장입니다. 生きているんですが生きた屍です。
그게 성경 말씀이에요. これが聖書が言っていることです。 내가 없는 것 있다고 해서 그게 살아있다고 생각하지 말고 죽어있다 생각하세요. いや、あの人は自分にないこういうものを持っているし、すごい人だし、そうではなく、この人はもう死んでいるんだということが分かってください。 사탄의 종로로 하고 있습니다. サタンの奴隷になっています。 우상의 종이 되었어요. 偶像の奴隷になっています。 그래서 마음과 생각에는 많은 문제가 와 있어요. だから心と考えにたくさんの問題があります。 육신적에도 문제가 와 있어요. 肉的にも問題があります。 문제 없어도 문제가 있어요. 問題がなかったとしてもあります。 죽으면 반드시 지옥 가는 문제가 있어요. 死後の地獄の問題が間違いなくあるでしょう。 엄청난 문제죠. これはものすごい問題です。 정말 무서운 문제죠. 本当に恐ろしい問題 또 です。 앞으로 계속 재앙이 온다. 이게 성경은 나와 있었어요. 앞으로 계속 재앙이 온다는 것이 분명합니다. そしてこれからの時代は終わりの時代として苦しみの時代であることが間違いなく書かれてい 하나님 ます。 자녀는 그 재앙이 와도 끄떡없이 하나님이 지켜주십니다. 神様の子供はその苦しみの中でも神様がびくともしないよう守ってくださいま 재앙을 す。 막아주세요. 災いから守ってくださいます。 불신자들은 그 재앙을 견딜 수가 け 없어요. れども未信者は耐えられません。 재앙 속에 빠져들어가요. 災いの中に溺れていきます。 심판을 받습니다. 裁かれます。 그런 무시무시한 일들이 기다립니다. このような恐ろしいことが待ち受けているわけで 그래서 す。 우리에게 복음을 전하라는 で 것이죠. すから私たちにそのような者たちに福音を伝えなさいと言われます。 근데 많은 사람들이 복음 전한다는 것이 어렵다고 생각해요. でも多くのクリスチャンが福音を伝えることは難しいと思います。 내 욕심을 없애면 돼요. でも自分の欲を捨てるときできるようになるでしょ 나는 다 가졌다. う。もう自分は全部持っている。 불신자에 비해서 나는 다 가졌다. 未信者ではない私はもうすべてを持っている。 그 생각 가지고 마음 먹으면은요, 내가 불신자인데 내가 가질 것은 이 복음밖에 없으니까 복음을 줘야겠다는 마음을 가지면 문이 열립니다. これが分かり、私が持っているのはただ福音しかない。こうなると福音を述べ伝える門が開かれるようになります。 예, 불신자 전도는요, 내가 불신자를 도와줘야겠다는 마음을 가질 때부터 전도가 되어져요. 未信者に伝道するとき、自分がこの人を助けようという気持ちになると伝道できます。 초대교회 성도들은 아무것도 없었어요. 初代教会の生徒は何も持っていませんでし 근데 た。 복음에 대한 자부심이 있었어요. けれども福音へのプライドがありまし 이 た。 복음을 전해야겠다고 자기 생명도 내놨어요. この福音を伝えるために自分の命も差し出しました。 스테반이 ス 그랬습니다. テパノがそうでした。 많은 사람들에게 유대인들에게 복음을 말하기 위해서 자기 생명을 내놨다니까. 多くのユダヤ人に福音を伝えるため自分の命まで差し出しました。 우리가 좀 그렇게까지는 못해도 私たちがそこまではできなかったとしても、 나는 복음을 가지고 있기 때문에 私は福音を持っているから 정말 내가 복음을 전해야겠다. この福音を他の人にも伝えよう。 저는 18년 전에 일본에 와가지고 私は18年前に日本に来て、 제대로 아침도 못 먹었어요. もう何もなくてご飯ろくにご飯も食べれませ 근데 んでし 복음을 た。 누리는 기도를 하다 보니까 내가 정말 나는 다 가졌다는 걸 믿어졌어요. でも福音を味わう祈りをしたら、もう自分は全部持っているということが分かりまし 나는 た。 다른 사람한테 도움 받을 것이 하나도 없다고 自分 믿어졌어요. は誰からも助けられるようなことなんかないと分かりまし 내가 た。 가지고 있는 복음을 정말 전해줘야겠다는 逆に 마음이 自分の持 뿐이었어요. っている福音で人を助けようと思いました。 그런 마음이 이렇게 있으니까요, 문이 열리기 시작했어요. そのような気持ちがあるからどんどん門が開かれまし 그래서 た。 지금 북해도에서부터 카고시마까지 10개의 교회가 세워졌는데 そして今では北海道から鹿児島まで10の地教会が開かれました 내가 が、 뭘 특별히 한 것은 없어요. 何も私が特別にしたことはありません。 하나님이 정말 나의 모든 응답을 주셨다. ただ神様がすべてに答えてくださった。 나는 아무 걱정을 할 것이 없다. 私は何も心配することが 정말 ない。 예수님이 나와 함께 계시다. イエス様が私と共にいる。 정말 복음을 내가 전해야겠다. 本当に福音を伝えよ 그 복음을 전하는 내 생명이라도 하나님 드리고 う。 싶습니다. 福音を伝えるためなら私の命をもう差し出したいです。 뭐 생명까지는 못 드려도 내 모든 것을 주님께 헌신하고 싶습니다. 命はできなかったとしても私のすべてを主に献身したいです。 그런 마음이 자꾸 들어왔어요. そのような気持ちがどんどん生まれました。 그럴 때마다 문이 열리기 そ 시작했어요. の時から門が開かれるようになりま 우리 した。 성도들 그렇게 그런 응답 다 받기를 주의 이름으로 生徒 축원합니다. の皆さんが全部このような答えを受けることを願います。 참 하나님 멋있는 분이에요. 本当に神様は素晴らしい方です。 하나님이 그래서 하나님이 함께 하셔서 その神様が共におられて、 하나님께서 전도를 하셨습니다. 主が伝道をなさいます。 오늘 본문에 보니까 우리 안디옥 교회를 한번 성경을 통해서 우리가 한번 보십시다. 今日の本文を見てください。アンティオキ教会のことが書かれています。 19절에 보니까 스테반이라는 집사가 이 복음을 전하기 위해서 순교를 했습니다. 19節、ステパノのことから、ステパノという執事が福音をする伝道する中で殉教しました。 그 스테반이 죽은 뒤부터 더 많은 환난이 일어났어요. その殉教のことからさらにひどい迫害が起こりまし 그래서 た。 다 예루살렘 교회들이 흩어져 버렸어요. それでエルサレム教会に集まっている人たちはみんな散らされていきま 여러분, す。
왜 교회를 하나님께서 환난을 당하게 합니까? どうして教会に迫害があったんでしょうか。 예루살렘 교회만 복음이 있었습니다. エルサレム教会だけに当時は福音がありました。 그곳에만 성령이 있었어요. そこにだけ聖霊様がいました。 그런데 안 가는 거예요. でも人々がそこから出ていかないわけです。 전 세계로 가야 하는데. 全世界に出て行きと言われているのに、 그러니까 하나님께 환난을 주신 거예요. だから神様が迫害を与えて 이것은 은혜의 환난이었어요. 周りにどんどん出ていくようにしました。 그래서 これは恵みの観難で 그래서 す。 다 흩어졌어요. それでみんな散らされました。 그래서 가는 곳마다 뭐예요? それでその散らされた先で何をするでしょ 아는 것은 복음밖에 없으니까. う。知っていることは福音しかないのですか 복음을 ら 전하는 거예요. 福音を伝えました。 여러분 너무 많이 알아도요. 복음 안 전하고 자기 자식 자기 뭐 이렇게 하면 김치 맛있더라 저렇게 하면 엉뚱한 말을 하는 사람이 있는데 아는 것은 그리스도만 있으면 그리스도만 말하게 됩니다. 皆さんあまりにも知っていることがたくさんあるとこういった先々で何か他のことを超えてやるのが美味しいよとかこういうことを話すんですが、皆さんの知っていることは福音だけでないといけません。 저는 아는 게 없으니까 복음만 얘기해요. もう私は他に知っていることがないのでどこに行っても福音だけを伝えます。 뭐 그게 은혜예요. これが恵みです。 예, 초대교회도 그랬습니다. 初代教会もそうでし 뭐 た。 아는 게 없으니까 복음만 전했단 も 말이에요. う福音しか知らないので福音だけを伝えました。 그런데 이 사람들이 또 티를 냈어요. 유대인들이라고 유대인들에게만 복음을 전했네요. けれどもこの人たちがこう自分がユダヤ人だからということでユダヤ人にしか福音を伝えないわけです。 그건 어설픈 こ 자존심이었어요. れは本当に愚かなプライドでした。 그런데 그 사람들이 바뀌기 시작했어요. けれどもそういう人たちがどんどん変わっていきます。 안디옥 교회에 와가지고는 안디옥 교회라는 지역에 와가지고는 이제 그리스도를 말했어요. アンティオケという地域に来てからは福音をすべての人に伝えるようになりました。 유대인들뿐 아니라 헬라인들에게도 말했단 말이죠. ユダヤ人だけではなくギリシア人にも語りかけと書いてあります。 그랬더니 헬라인들이 유대인들 이방인들이 더 잘 믿는 거예요. そうしたらユダヤ人より異邦人であるギリシア人の方がもっとよく信じるわけです。 하나님 손이 함께했어요. 神の御手が主の御手が共にありまし 21절에 た。 보면 주님의 주의 손이 그들과 함께 하십니다. 21節見てください。主の御手が彼らと共にあったので 수많은 사람들이 주께 돌아오더라. 大勢の人が信じて主に立ち返った。 전도는 주님이 함께하면은 전도는 주님이 하시는 거예요. 主の御手が共にあれば伝道は主がなさいます。 할렐루야. 네, 23절에 보니까 하나님의 은혜가 또 보이는 교회였어요. また23節を見ると神の恵みを見て喜び神様の恵みが見える教会でした。 사람들이 많이 예수를 믿는다니까 이 예루살렘 교회에서 바나바를 보냈단 말이죠. このアンティオケの地域でたくさんの伝道の宮座が起きているということでエルサレムの方からバルナバを派遣したわけです。 바나바도 자기 와서 보니까 너무 예수 믿는 사람이 많으니까 자기 혼자 감당이 안 되는 거예요. それでバルナバがこのアンティオケに来てみたらあまりにも大勢の人が救われるので自分一人では全部フォローすることができません。 그래서 다수에 가서 바울을 찾아왔어요. それでサウロを探しにタルソに行きました。 둘이서 1년 동안 계속 복음을 가르쳤어요. そしてバルナバとサウロの2人で1年間アンティオケ教会で使役をするわけです。 그랬더니 그래서 비로소 그리스도인이라고 일컬음을 받게 そ 됐어요. うしたらアンティオケで初めてキリスト者と呼ばれるようになった。 그리스도인이란 말은 그리스도밖에 모르는 사람이라는 뜻이에요. キリスト者というのはもうキリストのことしか知らない人、 그리스도에 각인된 사람이라는 完全 뜻이에요. にキリストが刻印された人。 여러분 그리스도에 각인되면은 모든 게 바뀌어요. 皆さんにキリストが刻印されれば全てが変わります。 예, 그래서 오늘도 여러분 하나님 정말 내 자신이 그리스도가 각인되게 없었어. ですから今日も皆さんにキリストが刻印されますように、 나 오늘도 다른 사람이 그리스도인 각인되도록 그리스도만 말하게 また 없었어. 今日も他の人にキリストを刻印するようにキリストだけを伝えるようにしてください。 그런 교회가 되니까 그런 성도가 되니까 경제를 축복을 주시는 거예요. そのような教会になったので経済の祝福まで与えられました。 하나님께서 그 교회를 지키는 것인 것입니다. 神様がアンティオケ教会を守るわけ 그 です。 성도를 지키는 거예요. 生徒たちを守るわけです。 아가보라고 하는 그 선지자가 있었는데 そこにアガボという人が預言者がいたんですが、 곧 전 세계에 큰 기근이 온다고 지금 예언을 한 거예요. このアガボが間もなく世界中に大飢饉が起こるということを預言しました。 하나님은 자기가 하고자 하는 것을 미리 알려주십니다. 神様はご自分がなさろうとしていることを私たちに前もって教えてくださいます。 재앙을 그냥 내리지 않고 미리 알려주세요. ただ災いを下すんじゃなくて前もって教えてくださいます。
아브라함에게도 그랬습니다. アブラハムにもそうでした。 하나님의 계획이 미리 알려주는 거예요. 神様の計画を前もって教えます。 전도하기 위해서. 伝道させるために。 그는 다 준비를 미리 다 경제 준비를 했어요. だからこういう大飢饉があると分かったので、アンティオキ教会は前もって全部経済の準備をしました。 재앙이란 것은 모르고 모르는 재앙이지 알면 재앙이 아니에요. 災いなのは知らずに唐突にそれに直面したからであって、前もって分かっていたらそれはむしろ祝福です。 우리 경제 축복을 받은 だ 거예요. から経済の祝福を受けました。 그래서 예루살렘까지 도와주는 것입니다. それでエルサレム教会まで助けるくらいの経済の祝福を受けました。 우리가 정말 전도하는 교회가 되면은 그렇습니다. 私たちが本当に伝道する教会になるとこのような答えを受けます。 제가 2000년도부터 일본의 지진 재앙이 많이 일어나는 것을 저는 이제 느꼈어요. 2000年から本当に日本は災害の国だということを感じました。 나고야에 지진이 일어난다는 소문이 막 났었을 때 それでもうその時は東海大地震が起こるとすごく騒がれていた時代です。 하나님이 알려주셨어요. そこで神様が教えてくださいまし 이걸 た。 막는 길을 알려줬단 말이죠. こういう多くのことを教えてくださいました。 전도하는 것이다. これは伝道するためのもの 전도하는 だ。 교회가 되는 것이다. 伝道するチャンスである。 예, 전도하는 교회가 되는 것이다. 伝道する教会にならないといけない。 그래서 주 계속 전도 얘기했습니다. それでずっと伝道の話をしました。 전도하는 교회가 되자고 伝 했습니다. 道する教会になりましょうと言いまし 일본 た。 1% 복음화 메시지를 日 했습니다. 本 1% の福音化のメッセージをしまし 정말 た。 전도하겠습니다. 本当に伝道します。 그 대신에 재앙을 막아주세요. ですから災いを止めてくだ 나고야의 さい。 재앙을 막아주세요. 名古屋の災いを止めてください。 지금까지 없었습니다. 今までずっと名古屋は災害がありません。 뭐 큰 태풍도 안 와요. 大きな台風も来ない 각 し、 지역마다 그렇게 될 줄 地域 믿습니다. ごとに全部そうなると信じます。 하나님은 재앙을 막으시는 분입니다. 神様は災いを止めてくださる方です。 전도 때문에요. 伝道のために。 우리 인생 개인 간 성도들에게 그런 응답을 올 줄 믿습니다. また皆さんの人生においてもそのような宮座が起きると信じます。 가정마다 재앙이 다 떠나가고 皆さんの家庭からすべての災いが消え、 가정마다 정말 전도하는 가정 되게 앞서서 すべての家庭が伝道の家庭になりますよう 내 に、 인생이 전도하는 인생이 되게 自分 앞서서 の人生が伝道の人生になりますように。 아멘. 이 안디옥 교회라는 지역이 어디에 있었냐면 지금의 이 시리아입니다. このアンティオケは今のシリアです。 지금 전도가 도시에 없습니다. 今、 이 시리아에 전도하는 교회가 없어요. 今もう今のシリアには伝道する教会はありません。 그러니까 옛날에 그 축복받던 나라가 지금은 완전 재앙의 나라가 됐어요. だから昔はこんなに祝福された国なのに、今のシリアは完全に災いの国になってしまい 우리가 まし 그건 た。 교훈으로 알아야 합니다. これを教訓として知らないといけません。 하나님 이 전도하는 교회 되게 앞서서 神様は伝道する教会でありますように。 우리가 내일 전도 캠프를 합니다. 明日伝道キャンプがあります。 여러분 정말 적극적으로 참여하기 皆 바랍니다. さん積極的に参加してください。 우리가 전도하려고 버스도 샀어요. 伝道するためにバスも購入しました。 버스도 이게 우리 하나님 은혜로 오이카 장로님이 기부를 했어요. 神様の恵みで及川長老が寄付をされました。 근데 이 전도를 안 하니까 지금 녹슬고 있다니까. でも今伝道してないので今錆びついています。 우리가 옛날은 버스도 없을 때도 뭐 히로시마까지 가고시마까지 센다이까지 얼마나 많이 갔는지 몰라요. 昔はそういうバスもなかったのに、広島とか仙台とかすごく遠いところまで行って伝道キャンプをしていました。 지금의 성도 5분의 1도 안 됐대요. 그때는. その時は今の生徒の5分の1の数しかありませんでし 돈도 た。 없었어요. お金もなかったです。 뭐 아무것도 없었어요. 何にもありませんでした。 그런데도 뭐 일본 전국 곳곳에 갔습니다. なのに日本全国を回って伝道キャンプしていま 그 した。 열정이 다시 우리 교회에 살아나길 そ 바랍니다. の情熱がもう一度福音宣教協会に燃え上がることを願いま 우리 す。 교회가 일본에 한 10대 교회로 됐어요. 福音宣教協会は日本で10本の指に入る 그 教 뭐 会です。 교회가 성장했다 자랑하러 온 것이 아니에요. でもそれは教会がこんなに成長したと自慢するためのことではありません。 일본 도시마다 전도하고 日本の都市ごとで伝道するように 하나님이 그것 때문에 우리를 부르셨어요. 神様がそのために私たちを召されまし 우리 た。 약점도 수만 가지가 있지만은 私たちの弱点はいくつもありますが、 전도하는 사람이 되면은요 하나님이 다 복을 주세요. 皆さんが伝道する人になれば神様がそれ以上に祝福してくださいます。 우리가 잘못되면 하나님 창피당하니까. 私たちがどうかうまくいかないと神様が恥を受けるからです。 여러분 주위에다 나 예수 믿는다고 소문 내세요. 皆さんも周りに自分はクリスチャンだともう堂々と言ってくださ 그러면 い。 여러분 잘못되면요 이제 하나님 완전히 창피당하고 예수님 완전히 창피당하니까 여러분 그렇지 않도록 복을 주십니다. そういった皆さんが悪くなってしまうと神様が恥をかくことになりますので、絶対そうならないように神様が祝福して守ってくださいます。 예수 믿는데도 다 가만히 있으면은요 イエス様を信じているのにもう黙って何にも言わないと、 혹시 여러분 잘못돼도 하나님 창피 안 당합니다. 皆さんが何かうまくいかなかったとしても別に神様は恥をかきませんから。 일본은 예수 믿는 사람이 적기 때문에 예수 믿는다 소문 내면 이제 하나님이
큰일 납니다. イエス様はこの日本では本当にクリスチャンが少ないので、その数少ないクリスチャンがうまくいかないと神様は大変なことになります。 하나님이 완전히 보장을 で 받습니다. すから皆さんを完璧に守って保証してくださるでし 그래서 ょう。 전도하는 성도 됩시다. ですから伝道する生徒になってくだ 저는 さい。 이렇게 쭉 보면서 이것보다 복을 받는 길이 없어요. 私はずっと見てきましたが、この伝道以上に祝福される道は本当にありま 이것보다 せん。 행복하는 길이 없어요. これ以上に幸せなこともありません。 이걸 우리 성도들에게 같이 나누기를 원합니다. これを生徒の皆さんと一緒に分かち合いたいです。 아멘. 우리 존경하는 장로님들과 모든 권사님 성도님들 함께 전도하는 이 인생이 됩시다. 尊敬する長老方、監視方、すべての生徒方、共に伝道する人生になることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 저희들에게 안디옥교회처럼 전도하게 없어서 神様が私たちをアンテオキ教会のようにしてください。 정말 그리스도로 각인되어져서 キリストで刻印されて 전도의 사람들이 되게 없어서 伝道の人にならせてくださ 하나님 い。 새로운 하나님의 새 힘을 주시고 新しい力をくださり、 예루살렘 안디옥교회처럼 영적인 힘을 주옵소서. アンテオキ教会のように情熱の力をください。 복음에 불타게 없어서 福音で燃え上がりますように、 전도로 불타게 伝 없어서 道で熱くなりますように、 하나님 모든 성도들에게 큰 기적이 일어나게 없어서 すべての生徒方に大きな奇跡をください。 큰 은혜를 내려주옵소서. 大きな恵みをください。 치유의 기적이 일어나게 없어서 癒しの宮座が起きますように、 모든 삶과 경제에 기적이 일어나게 없어서 すべての生活に経済に奇跡を起こしてください。 예수 그리스도 이름으로 イエス 기도드렸습니다. 様のお名前でお祈りします。 아멘.